তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। Glitteria, everyday diamonds for you. Shyam Sundar Company Jewellers. Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। Glitteria, everyday diamonds for you. Shyam Sundar Company Jewellers. Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। সতর্ক হন, আপনি কি ফ্ল্যাট বা প্লট কিনেছেন অথবা কেনার পরিকল্পনা করছেন? তাহলে আগে নিশ্চিত হয়ে নিন প্রকল্পটি ত্রিপুরা real estate regulatory authority অর্থাৎ টি-রেরার রেজিস্ট্রেশন আছে কিনা। এখনও পর্যন্ত টি-রেরা 203টি রিয়েল এস্টেট প্রকল্পের রেজিস্ট্রেশন দিয়েছে। বিগত কয়েক বছরে 33 জন রিয়েল এস্টেটের গ্রাহক প্রতারিত হওয়ার পর টি-রেরা অফিসে অভিযোগ নথিভুক্ত করেন, যার মধ্যে 31টি মামলায় সুষ্ঠু নিষ্পত্তি করেছে টি-রেরা। বিস্তারিত জানতে যোগাযোগ করুন। Welcome to the Department of Microbiology and Biotechnology, School of Natural Sciences, Techno India University, Tripura. The department is aligned with NEP 2020 policy. The course curriculum facilitate all students over here to undergo the research-oriented courses, which is aligned with the industry-oriented manner. And all students over here are getting the overall facility of the high-tech, the modern laboratory facilities in this department. All the faculties in the department are expertise in microbiology and biotechnology. They are providing one-to-one mentoring, high-impact research projects to the student and student-centric learning they are offering, and so that the students can get more industry exposure across the country and they can settle in the high-tech industry in our country. Helping dreams become a reality. Come and join TIUT. Welcome to ICFAI University, a hub of knowledge, innovation, and excellence. Step into a world of endless possibilities and shape your future with us. At ICFAI University Tripura, we are committed to academic brilliance. Our diverse programs are designed to empower students with knowledge, skills, and innovation-driven learning, engineering the future with advanced technology and innovation, shaping tomorrow's legal experts with in-depth knowledge and practical exposure, training compassionate healthcare professionals to make a difference, building future sports professionals and educators. At ICFAI University, education goes beyond classrooms. Experience the best of academics, sports, and culture with our vibrant events. ICARIA, the state's best cultural extravaganza with world-class infrastructure, high-speed Wi-Fi, and a tech-enabled campus, we ensure a seamless learning environment. High-speed 2.5 Gbps capacity Wi-Fi 6 coverage across the campus, hostel, and classrooms makes ICFAI University Tripura a true giga campus. Join us and turn your dreams into reality. Your journey towards success begins here. Be a part of ICFAI University Tripura and shape your future. Admissions open now. Prime Lychee Drink, প্রতি সিপে লিচুর স্বাদে হয়ে যাবে fresh. Prime Lychee, Prime Lychee, Prime Lychee Drink. Prime Lychee Drink. Refresh your feelings. Khulumkha, ang Sunita Murasing, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Phaisalo Khowai Gilatoli Santipara amchaini 8 housing city buphang bwsa phuisawi khibikha. Koilanpur thanani police patimungo khoroksano phano romwi manmani koktwma kwrwi. Government survey ni mungwi khoroksa chakrajwkni nogo thangmani yagulo rangchakni wakhum segwi twlangkha khoroknwi siniya nukya borok. Patimung Dharmanagar Tungipara Gram Panchayat 5 nong ward amchaio. Paithago chakrajwkno twlangjakha Dharmanagar sakham nogo. Montri Pranajit Sinha Roy ni poster destroy khlaimani patimungno rwgwi phaisalo social media convener Tuton Saha tei BJP bodolni adongrok RK Pur thanao thangwi khlaikha FIR. Patimungno rwgwi chaitogwi naitugmungo ongkhorjak tabuk RK Pur thanani police. Haino hai khoroksa borokni mangkwthwi Rajakhora Agulini Maharajganj hatio klaijak khe mankha. Paithago fire service ni adongrok phai o mangkwthwino twlangjakha GB sakham nogo. Phaisalo Nazrul Kalakshetro o kaisa mega blood donation camp khlaijakha. Jati kwthar muchungwi pandani chwng soi rwkha pandao manjaknai narwkairok. Pandao manjakha Finance Minister Pranajit Sinha Roy, Montri Sudhangshu Das, Montri Dinku Roy, Montri Shukla Charan Noatia tei MLA Paul Dangsu no khobwi tongthokma tongthok. Phaisalo Camp Chomoni o training samung humung khlai rwjagwi tongmani thaino berai naikha AMC ni Mayor MLA Deepak Majumdar, manjakha Pura Nigam Commissioner DK Chakma, Smart City Commissioner Shailesh Kumar Debbarma kosong. Tabuk koktwma sukrubwi. Phaisalo Khowai Gilatoli Santipara amchaini 8 housing city buphang bwsa phuisawi khibikha. Koilanpur thanani police patimungo khoroksano phano romwi manmani koktwma kwrwi. Patimungno twiwi OC sawi khwna rwkha, borokni thani kaisa huijak koktwma sokpaijak tongmani hwnwi. Patimungni koktwma mankha hwnkhe aswk Koilanpur thanani OC Ashish Sarkarni twidulmung bai Phaisalo TSR bahini tei Koilanpur thanani officer rokni chubachu bai Khowai Gilatoli Santipara amchaini 8 housing city buphang bwsa phuisawi khibikha Koilanpur thanani police. Phiyaba patimungo khoroksano phano romwi manmani koktwma kwrwi. দেখুন, যে আজকের দিনে দাঁড়িয়ে আপনারা সবাই জানেন, ড্রাগস সবচেয়ে বড় সমস্যা আকারে দাঁড়িয়েছে। এই ড্রাগস এবং আমাদের রাজ্য সরকার বলেন, কেন্দ্রীয় সরকার বলেন, সবাই মিলে আমরা নেশামুক্ত যে সমাজ গড়ার অঙ্গীকারবদ্ধ, এটা আমরা নেশামুক্ত সমাজ গড়ে ছাড়বো, তার জন্য আমাদের যা করণীয় আমরা করব। আপনাদের মাধ্যমে সবাইকে জানাতে চাই, এই নেশামুক্ত সমাজ গড়তে গিয়ে আমি আপামর জনসাধারণ, ছাত্র, যুবক যারাই আছেন, তারা সবাই নিশ্চয়ই যাতে এগিয়ে আসেন, প্রশাসনকে সহযোগিতা করেন এবং সবাই মিলে আমরা নেশামুক্ত সমাজ গড়ব। একটা গোপন খবরের উপর ভিত্তি করে আজকে সকালবেলা কল্যাণপুর থানার সমস্ত অফিসার এবং স্টাফদের নিয়ে আমরা দক্ষিণ গিলাতলিতে একটা নদীর তীরে একটা অভিযান করি। ওখানে কিছু গাঁজার নার্সারি করা হয়েছিল। তো আমরা গিয়ে যথারীতি নার্সারিগুলির হদিশ পাই এবং সেই নার্সারিগুলি আমরা ধ্বংস করি। আর তিনটা নার্সারি মিলে মোট প্রায় 80,000-এর মতো গাঁজার চারা ছিল, সবগুলি গাঁজার চারা ধ্বংস করা হয়েছে। এবং আমাদের এই যে অভিযান ড্রাগসের বিরুদ্ধে, গাঁজার বিরুদ্ধে, এটা কন্টিনিউ থাকবে। Phainai salo bo abai saktharmungno harjaknai hwnwi sakha Koilanpur thanani police. Patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk Koilanpur thanani police. Khowaini simi Biplobni kokthum, Chini Khorang. Government survey ni mungwi khoroksa chakrajwkni nogo thangmani yagulo rangchakni wakhum segwi twlangkha khoroknwi siniya nukya borok. Patimung Dharmanagar Tongibari Gram Panchayat 5 nong ward amchaio. Paithago chakrajwkno twlangjakha Dharmanagar sakham nogo. Haino hai uanamasingcha koktwma kasui phaikha Phasal Debra government survey ni mung riwi khoroksa chakrajwkni nogo habwi chakrajwkno senseless khlaiwi wakhum segwi twlangkha khoroknwi siniya nukya borok. Patimung Dharmanagar Tangibari Gram Panchayat 5 nong ward amchaio. Chakrajwkni mung Jabed Khatun. Paithago chakrajwkno twlangjakha Dharmanagar sakhamrogo. Patimungno twi koktwmani bisingtwi teibo sai mankha o khoroknwi siniya nukya borok government survey ni mung riwi jor khlaiwi nogo haphaimani hwnwi. Paithago khoroknwi borok manwi khwnwi twlangpaimani yagulo o chakrajwk sichawi chirik mokrok khlaimani koktwma. Paithago patimungno rwgwi Dharmanagar thanao khlaijakha FIR. Paithago patimungno yago twiwi CC camera footage naimani bisingtwi chaitogwi naijakha. 1টা 15 মিনিট সময় আমাদের বাসায় দুজন অপরিচিত মানুষ ঢুকে এবং ঢুকার পর আমার মা বলল, "কী কাজ?" তখন তারা বলল যে, "আমরা সরকারিভাবে সরকার থেকে এসেছি সার্ভে করার জন্য।" মা বলল, "কী সার্ভে?" বলল, "বাসনপত্র কীভাবে পরিষ্কার করে এটা দেখাবে।" মা বলল, "না, আমার এসব কোনো প্রয়োজন নেই, তোমরা চলে যাও।" তখন তারা বলল, "ঠিক আছে মাসিমা, আপনি তো আপনার ছেলের মতো, একটু আমাদের কথা শুনেন, আমরা এসেছি আপনার এখানে সার্ভে করার জন্য।" মা বলল, "বলুন।" বলার পর তারা কি একটা পাউডার মারলো মুখে, মুখে মারার পর মা কিছুই আর বুঝতে পারেনি, মানে একটা সেন্সলেসের মতো হয়ে গেছে। তারপর মার কানের কাছ থেকে কানের দুটো দুল ছিল সোনার, ওই প্রায় আপনার 1 ভরির মতো, ওরা নিয়ে চলে গেল কানের কাছ থেকে খুলে, কানের থেকে খুলে। তারপর মা একটু চিৎকার চেঁচামেচি করে 5-10 মিনিট পর, তারপর আমরা সিসি ক্যামেরা দেখি, দেখার পর আমরা ওদেরকে শনাক্ত করতে পারি এবং মা বলল যে ওরাই ছিল, শনাক্ত করতে পেরেছে। তারপর মার শরীর অসুস্থ হয়ে যায়। তারপর আমরা ধর্মনগর ডিস্ট্রিক্ট হসপিটালে নিয়ে অ্যাডমিট করা হয়। ডাক্তার বললেন যে অ্যাডমিট করতে হবে। তারপর উনি এখন ধর্মনগর চিকিৎসা অধীনে আছেন। আজকে দুপুর 1টা 15 মিনিট সময় এই ঘটনা আমাদের ঘটেছে। আমাদের বাসা হলো, ভিলেজ হলো শাহবাজপুর, পোস্ট অফিস কামেশ্বর, আর 5 নম্বর ওয়ার্ড আমাদের, টঙ্গিবাড়ি গ্রাম পঞ্চায়েতের 5 নম্বর ওয়ার্ড আমাদের। মার নাম কি? মার নাম ছিল জবেদা খাতুন, স্বামীর নাম আব্দুল আজিজ, আমি ওদের ছেলে। Patimungni kitingkhe amchai gwnangwi nukjakha dal bidal sungmung, tamani hinmale government survey ni mung riwi aswk abo hai khe nogo habwi rangchakni manwi khwnwi segwi twlangmani bai hasteni lukurokni bisingo nukjakha uanamung. Patimungno rwgwi police bwswk jora tei saktharmung naharwi bororokno naitugwi tikhlaiwi arrest khlaimani abo jorano kok sanai. Bureau Report, Chini Khorang. Montri Pranajit Sinha Roy ni poster destroy khlaimani patimungno rwgwi phasalo social media convener Tuton Saha tei BJP bodolni adongrok RK Pur thanao thangwi khlaikha FIR. Patimungno rwgwi chaitogwi naitugmungo ongkhorjak tabuk RK Pur thanani police. Koktwmani bisingtwi sawi mankha, laithanai salnwi saltham swkang Pranajit Sinha Roy ni poster destroy khlaimani koktwma. Paithago a poster social media o viral wngmani koktwma, aboni yagulo a patimungno rwgwi phasalo social media convener Tuton Saha tei BJP bodolni adongrok RK Pur thanao thangwi khlaikha FIR. Tuton সাহা, এর তরফ থেকে একটি অভিযোগপত্র দায়ের করা হয়েছে রাধাকিশোরপুর থানায়। অভিযোগের সারবস্তু এই যে বিগত 23 তারিখ আমাদের সর্বপ্রথম নজরে আসে, কিছুদিন পূর্বে আমাদের মাননীয় মুখ্যমন্ত্রীর হাত ধরে একটি জায়গার শিলান্যাস হয়েছিল, আপনাদের মনে আছে, 51 পীঠের একটা রেপ্লিকা হতে যাচ্ছে আমাদের বন্দুয়ারে। সেখানে উপস্থিত অথবা আমাদের যারা ইনভাইটি ছিলেন, সমস্ত নেতৃবৃন্দের ছবি সম্বলিত কিছু ফ্লেক্স লাগানো হয়েছিল। পার্টিকুলারলি আমাদের যিনি রাজ্যের অর্থমন্ত্রী তথা আমাদের এই এলাকার যিনি সম্মানিত বিধায়ক শ্রী প্রণজিৎ সিংহ রায়, ওনার একটা ফ্লেক্সকে পরবর্তী সময়ে পাল্টে দেওয়া হয়েছে, এটাকে এডিট করে এবং এটাকে বিকৃত করে ওই জায়গাতে লাগানো হয়েছে। এই নিয়ে আমাদের যখন ব্যাপারটা নজরে এসেছে, আজকে আমরা উদয়পুর রাধাকিশোরপুর থানাতে আমরা এসেছি। আমাদের সোশ্যাল মিডিয়ার তরফ থেকে একটি অভিযোগপত্র এখন আমরা দায়ের করে বেরোলাম। আমরা যারা এটার পেছনে জড়িত আছে, তাদের চিহ্নিতকরণ, তাদের আইনের আওতায় আনা এবং তাদের শাস্তি বিধানের জন্য ব্যবস্থা গ্রহণের আবেদন নিয়ে আমরা পুলিশের কাছে গেছি, আজকে আরক্ষা দপ্তরের কাছে গেছি। আমাদের দৃঢ় বিশ্বাস, অচিরেই এগুলো সমস্ত কিছু বেরোবে এবং যারা প্রকৃত অপরাধী, তারা চেহারা আমাদের সবার সামনে উন্মোচিত হবে। আজকে আরকেপুর থানাতে মিলিত হয়েছেন এবং কি কমপ্লেন সেই জায়গাতে দায়ের করা হয়েছে? আজকে যে কারণটার জন্য আমরা আরকেপুর থানাতে এসেছি, সেটা বিগত দিনে আমার মনে হয় ত্রিপুরা রাজ্যে দেখা যায়নি এবং ত্রিপুরা রাজ্যের ইতিহাসে এরকম কোনো জঘন্যতম ঘটনা রাজ্যের মানুষ দেখেনি। আগে হয়েছে, আগে কীরকম হয়েছে, বিগত দিনেও কিছু কুচক্রীকারী এই সমস্ত ঘটনার সঙ্গে যুক্ত ছিল। ফ্লেক্স ছেঁড়া, তারপর ফ্লেক্সকে বিকৃত করে দেওয়া। কিন্তু এই যে ঘটনাটা সামনে এসেছে, এটা একদম একটা নিন্দনীয় ঘটনা এবং এই ঘটনাটা দুর্লভ, এরকম ঘটনাটা। তো আজকে যে কারণে আমরা মিলিত হয়েছি সেটা হচ্ছে বন্দুয়ারস্থিত নবোদয় সংলগ্ন এলাকাতে মাননীয় মন্ত্রী প্রণজিৎ সিংহ রায়ের একটা ফ্লেক্স ছিল এখানে, সেই ফ্লেক্সকে মানে বিকৃত রূপ দেওয়া হয়েছে এবং এই ঘটনার তীব্র নিন্দা আমরা জানাই। আমরা আরকেপুর মণ্ডলের পক্ষ থেকে এখানে এসেছি, আমরা যুব মোর্চা এখানে এসেছি, আছে, রয়েছেন মণ্ডলের পদাধিকারীগণ। তো একটা কথা এখানে বলতে হচ্ছে, সেটা আগে থেকেও চলে এসেছে, এখনও চলছে। রাজনৈতিক মানে প্রেক্ষাপটে এটা দেখা যাচ্ছে যে যারাই দেশের জন্য, সমাজের জন্য বা তার শহরের জন্য কিছু একটা করতে গেছেন বিগত দিনে বা এখনও করছেন, তাদের সমালোচনা হচ্ছে। মাননীয় মন্ত্রী কে? মাননীয় মন্ত্রী প্রণজিৎ সিংহ রায়ের কী ব্যাকগ্রাউন্ড? মাননীয় মন্ত্রী প্রণজিৎ সিংহ রায় আরকেপুর শহরের জন্য কী কী করেছেন, তার ব্যাখ্যা আমাকে দিতে হবে না। Asolo FIR khlainairokni kaisano sanmung patimungo kwrwngjak tongnairokno dakti dakti naitugwi arrest khlaijaknani bagwi patimungno rwgwi chaitugwi naitugmungo ongkhorjak tabuk RK Pur thanani police. Udaipurni simi Rajibni kokthum chini khorang. Haino hai khoroksa borokni mang kwthwi Rajakhora Agulini Maharajganj hatio klaijak khe mankha. Paithago fire service ni adongrok phai o mang kwthwino twlangjak GB sakham nogo. Phaisalo siniya nukya khoroksa borokni mang kwthwi Rajakhora Agulini Maharajganj hatio klaijak mankha. Abai patimungno nukha hinkhe koktwma rohorjakha fire service ni adongrokno. Paithago fire service ni adongrok phai o mang kwthwino twlangjak GB sakham nogo. Paithago mang kwthwino sak naimani yagulo o borokno thwikha hwnwi sakha sakham nokni sak nainairok. আমাদের কাছে ডিউটি আমরা রাখছি করে ফোন আইছে যে এই বুবাজার ফিশ মার্কেট, পাইকারি মার্কেটটা যেটা আছে, এখানে আমি একটা লোক পড়ে দিছি। আমরা গেছি, পরে গিয়ে দেখি যে একটা লোক ফেলে দিছি। সঙ্গে সঙ্গে আমরা নিয়ে এলাম হসপিটালে, এই জিবি হসপিটালে মানে অ্যাডমিট করছে। অবস্থা কিরকম দেখলে? এখনো তো ডাক্তাররা সঠিক কইয়া পারতেছে না, তারা ইসিজি করে চেক করে দেখবে, সিরিয়াস। শরীরে কোনো আঘাতের চিহ্ন বা কিছু আছে কি? হ্যাঁ, কিছুক্ষণ আগে অ্যারাউন্ড 4:35-এর দিকে যখন এমটি বাজার ফায়ার সার্ভিস একটা unknown male patient around 45-46 years হবে, পেশেন্টটাকে নিয়ে এসেছিল, ওরা রেস্কিউ করেছিল মাছ বাজারের থেকে। তো পেশেন্ট আমাদের ট্রমা সেন্টারে আসার পরে আমরা দেখলাম যে patient already brought dead. তো সুতরাং আমরা মানে তার সাইন্স অফ কিছু পেলাম না, আমরা সব এক্সামিন করলাম, ইসিজি করলাম, সেটাতে আমরা কোনো হার্ট অ্যাক্টিভিটি পেলাম না। সুতরাং সেটা ব্রট ডেড, একজন male patient, 46 years. প্রাথমিকভাবে কি দেখলেন, মানে কিভাবে মৃত্যু হতে পারে? এরকমটা এখনো কিছু বোঝা যাচ্ছে না, কারণ আমরা এক্সটার্নাল কোনো ইনজুরি সেরকম পাইনি। তো যেহেতু এটা আমরা ব্রট ডেড হিসেবে পেয়েছি, তো এখন আমরা এটা পোস্টমর্টম এক্সামিনেশনের জন্য আমরা এটা রিপোর্টটা পাঠাবো। সেখানে ফরেন্সিক থেকে এটা পোস্টমর্টম এক্সামিনেশন করেই ওরা কজ অফ ডেথটা রিভিল করবে। Phiya ba tamni bagwi abo hai khe thwikha abono tei tabuk sak jora mungsa saimanya kho police. Paithago postmortem paimani yagulono saimani kubui patimung tamo. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Rajakhora Agulini simi Pranamni kokthum chini khorang. Phaisalo Nazrul Kala Khetro o kaisa mega blood donation camp khlaijakha. Jati kwthar musungwi pandano chengsawi rwkha pandao manjaknai narwbairok. Pandao manjakha Finance Minister Pranjit Sinha Roy, Montri Sudhangshu Das, Montri Tinku Roy, Montri Shukla Charan Noatia tei MLA Paul Dangsono khobwi tei kubun adongrok. Asolo puilano pandao manjaknai narwbairokno risa kanrwi lamjak sogwi naharjakha, aboni yagulo kok narwkha Montri Pranjit Sinha Roy. Pandani paithago thwi rwmani thaino berai naikha pandao manjaknai narwbairok. Abo hai kheno asalni pandao manjakha Finance Minister Pranjit Sinha Roy, Montri Sudhangshu Das, Montri Tinku Roy, Montri Shukla Charan Noatia tei MLA Paul Dangsono khobwi tei kubun adongrok. তো রক্তদানের শিবির, এটা সম্পর্কে নতুন কিছু বলার নেই। বর্তমান রাজ্যে রক্তদানের এই উৎসবটাকে উৎসব আকারে এখন ব্যবহার করা হচ্ছে প্রত্যেক মানুষের। কলেজ স্টুডেন্ট থেকে শুরু করে বিভিন্ন এনজিও থেকে শুরু করে পলিটিক্যাল বিভিন্ন সংগঠন থেকে শুরু করে ইভেন সরকারি কর্মচারীদের যেসব মানে সংগঠনগুলো আছে, যেমন এখানে আমরা এখন কমিউনিটি হেলথ অফিসারদের একটা সংগঠনের রক্তদান শিবিরে এসেছি। তো এটা ঠিক কথা যে আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রী এটা খুব অগ্রাধিকারের ভিত্তিতে এটা শুরু করেছেন এবং এটা রাজ্যব্যাপী সমস্ত অংশের মানুষ এটা সে যুক্ত হয়েছেন এবং আমরা খুব দায়িত্ব নিয়ে বলতে পারি যেটা রাজ্যের মধ্যে এই রক্তদানের ক্রমশ যদি আমরা প্রিভিয়াস যে মানে ইয়ার্সগুলো দেখা যায়, এটা কন্টিনিউ আমাদের এটা আপডেটেড চলছে, ইনক্রিজ হচ্ছে এবং রাজ্যে কোথাও রক্তর জন্য কোনো মানুষের মৃত্যু হয় এটার কোনো আমাদের কাছে রিপোর্ট নেই। এবং সর্বোপরি আমি community health officers যারা সংগঠন আজকে অর্গানাইজ করছে এটা, তাদেরকে অসংখ্য ধন্যবাদ দিচ্ছি আমি এই কারণেই, তাদের এই যে কর্মসূত্রে তাদের দায়িত্ব পালন করার সঙ্গে সঙ্গে সামাজিক দায়বদ্ধতার সঙ্গে তারা যুক্ত হয়েছে, এটা খুব মহানুভবের কাজ। এবং অনেক অনেক ধন্যবাদ দিচ্ছি, আগামী দিনে এগুলো জারি থাকে এবং এটা উৎসাহ হবে অন্যান্য সমস্ত সংস্থাগুলো। Rajakhor Agulini simi Amit ni kokthum, Chini Khorang. Phasola Kerchumuni o drain ni samung humung khlai rwjagwi tongmani thaino berai naikha AMC ni Mayor MLA Dipak Majumdar, manjakha Puro Nigam Commissioner DK Chakma, Smart City Commissioner Shailesh Kumar Yadav akosong. Koktwmani bisingtwi sawi mankha, Kerchumuni amchaio drain ni samung humung khlaijagwi tongo hwnwi. Phiyaba kisaswk lukurok haphangni jaga thaino segwi phalnok tisawi tongmani koktwma kasai phaikha. Phasola a patimungni koktwma mankha hwnkhe Kerchumuni amchai berai nainani bagwi thangwi sogwikha AMC ni Mayor MLA Dipak Majumdar. Phiyaba tabuk a wall rokno swbaina thangkha hwnkhe lukurokni bisingo dalbidal jwngjal nukjaknai hwnwi sakha Mayor. Abono karwibo a salo teibo dalbidal nangkukmani koklam sawi khwnarwkha AMC ni Mayor MLA Dipak Majumdar. আমাদের আগরতলা শহরে smart city mission, smart city সারা শহরেই ডেভেলপমেন্ট কাজ চলছে। কোথাও কোথাও কিছু জায়গার মাপ দিয়ে যারা রাস্তার ধারে বসবাস করেন, তাদের কিছু অভিযোগ বা তাদের জানার বিষয় ছিল যে ড্রেনটা কতটা হবে এবং তাদের কতটা অংশ আমরা যেটা ডিমার্কেশন করা হয়েছে স্মার্ট সিটি থেকে বা আমাদের ডিএম অফিস থেকে কিংবা মিউনিসিপ্যাল কর্পোরেশন থেকে, সেগুলো তাদের মধ্যে কিছুটা বিভ্রান্তি ছিল। আজকে আমাদের smart city commissioner doctor Shailesh Yadav যে আছেন, আমাদের কমিশনার ডিকে চাকমা সাহেবও ছিলেন এবং আমাদের আধিকারিক এসেছেন, স্মার্ট সিটি মিশনের যারা কাজ করেন আধিকারিকরা, প্রকৌশলী সবাই আছেন, আমাদের কর্পোরেটর সেখানে যেভাবে আমাদের শ্রমিক নেতা, আমাদের চেয়ারম্যান টিএটিসিরা আছেন, সবাই আছেন। এই এলাকার প্রত্যেকটি বাড়ির সঙ্গে যেখানে মার্ক করা হয়েছে, তাদের অভিযোগ শুনেছি, তাদের সঙ্গে আমরা মত বিনিময় হয়েছে। আমাদের কমিশনার সাহেব বিস্তৃতভাবে বুঝিয়েছেন কতটা জায়গা প্রয়োজনীয়তা আছে, কতটা জায়গা নিয়েছে। আমরা যতটা আমরা আগরতলা শহরে আমরা দেখেছি, অধিকাংশ, বেশিরভাগ জায়গায় খাস জায়গা, ড্রেন হচ্ছে, সরকারি জায়গার উপর ড্রেন হচ্ছে। কিছু কিছু জায়গা অনেকের অভিযোগ আছে, তাদের নিজস্ব জমি আছে, আমরা বলেছি কাগজ দেওয়ার জন্য, দেওয়া হয়, তো আইনগতভাবে ব্যবস্থা নেওয়া হবে প্রশাসনিকভাবে। কিন্তু স্বাভাবিকভাবে ডেভেলপমেন্টের জন্য আমরা আবেদন রেখেছি শহরবাসীর কাছে, যাতে ড্রেন করার ক্ষেত্রে তারা সহযোগিতা করেন। যদি এটা আমার বিধানসভা কেন্দ্র আর আগরতলা মেয়র হিসেবেও আমার দায়িত্ব আছে, তো এই এলাকায় যখন কাজ শুরু হয়েছে, কিছু কিছু মানুষের ব্যাপার ছিল যে কতটা ড্রেন হবে, কত ফুট হবে, কতটা জায়গা ঢুকবে। সরকার থেকে যে মার্কিং করা হয়েছে, তারা সেটা ব্যাপারে কনফার্ম হওয়ার জন্য আজকে আমরা বেরিয়েছি। সবাই মোটামুটি সহযোগিতার আশ্বাস দিয়েছেন এবং করছেনও। নিজেরা অনেকে ভেঙে নিয়েছেন। তো আমি বলবো যে নিজেরা ভাঙলে ক্ষতি কম হবে বা সুবিধা হবে, আমাদের কাজে গতি বাড়বে। আর নাহলে আমরা তো আমাদের জায়গা যতটা পজিশন নেওয়া, যতটা প্রয়োজন ড্রেনের, ততটাই নেব। তো সেক্ষেত্রে সকলের সহযোগিতা আমরা চাই। সরকারি জায়গা দখল করার একটা প্রবণতা দেখা যাচ্ছে, এই জায়গায় ব্যাপারে কি ব্যবস্থা? এটা সারা রাজ্যেই, সারা দেশে, সারা জায়গায় সরকারি জায়গা পেলে মানুষ দখল করার প্রবণতা কিছু অংশ লোকের মধ্যে, সবাই না। এখানে অনেকে আছে, আমি দেখলাম স্বেচ্ছা জায়গা নিজেরা ভেঙে দিয়েছে। যে ডেভেলপমেন্ট হওয়ার পরে ড্রেন হবে, ড্রেন তো হবে এই এলাকার লোকের জন্য, এখানে যাতে জল না জমে বৃষ্টির সময়। সেই কারণে আমাদের সারা শহরে একসঙ্গে কাজ ধরা হয়েছে। নগরায়ণ দপ্তর, পূর্ত দপ্তর, স্মার্ট সিটি, আগরতলা পৌর নিগম সবাই মিলে কাজ করছে। সারা আগরতলাবাসীকে বিশেষ করে জল যন্ত্রণা, বৃষ্টির যে জমা জল থেকে মুক্ত করার জন্য, কৃষি ব্যবস্থা উন্নয়ন করার জন্য সেই কাজ হচ্ছে। আমার সকলের সহযোগিতা চাইছি। কিছু কিছু জায়গায় অনেকের বিভ্রান্তি ছিল, কিন্তু দেখা গেছে আগরতলা শহরে আমাদের অভিজ্ঞতা, আমি অনেক জায়গায় গেছি, কমিশনার সাহেবরা প্রতি জায়গায় প্রতিদিন যান, আমরা দেখেছি প্রতিটি জায়গায় সরকারি জায়গার উপরেই মানুষের বেশিরভাগ কনস্ট্রাকশন করে রেখেছে। তো যতটা প্রয়োজন, এখানে অনেক জায়গা আছে যারা কেরচমনি কালীবাড়ির থেকে আরম্ভ করে যদি বিধাগত যায়, প্রায় জায়গাতে অনেক বেশি করে দখল করা সরকারি জায়গা, কিন্তু আমাদের যতটা প্রয়োজন ড্রেনের জন্য সেই পরিমাণ জায়গায় আমরা নিচ্ছি এবং বিশেষ ক্ষেত্রে কিছু কিছু জায়গায় আমরা কিছু কনসিডারও করছি যাতে ব্যাপক ক্ষতি না হয়। এখানে অনেক ক্ষুদ্র ব্যবসায়ীর দোকান আছে, অনেক বড় বড় কনস্ট্রাকশন আছে যে পার্মানেন্ট পিলার একদম সরকারি জায়গায় আছে, তবুও আমরা যতটা ছাড় দেওয়ার যে সুযোগ আছে তত দিচ্ছি, বাকিটা আমরা কাজ করবো। এক্ষেত্রে কারোর হয়তো অসুবিধা হতে পারে বা সাময়িক মনে হতে পারে যে সরকারি জোর করে নিচ্ছে, এরকম বিষয় না। কিন্তু সবটা জায়গা দুই তিনবার সার্ভে করা আছে, আমাদের কাছে রেকর্ড আছে যে কে কতটা দখল করা আছে, সরকারি জায়গা কতটা আছে। তারপরে আমরা চাইছি অ্যাডজাস্টমেন্ট করে, যেহেতু পাবলিকের জন্য কাজ করা, পাবলিকের সঙ্গে কথা বলে কাজটা করা হবে। A salo AMC ni Mayor MLA Dipak Majumdar ni logio manjakha Pur Nigam Commissioner DK Chakma, Smart City Commissioner Shailesh Kumar Yadav akosong. Rajakhor Agulni simi Amit ni kokthum, Chini Khorang. Tabuk kisa lenglamani jora teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা, পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Phaisalo Khowai Ghilatori Shantipara amchaini 8 housing city buphang bwsa phuisawi khibikha. Koilanpur thanani police patimungo khoroksano phano romwi manmani koktwma kwrwi. Government survey ni mungwi khoroksa chakrajwkni nogo thangmani yagulo rangchakni wakham segwi twlangkha khoroknwi siniya nukya borok. Patimung Dharmanagar Tongibari Gram Panchayat 5 nong ward amchaio. Paithago chakrajwkno twlangsokha Dharmanagar sakham nogo. Montri Pranajit Sinha Roy ni poster destroy khlaimani patimungno rwgwi phaisalo social media convener Tuton Saha tei BJP bodolni adongrok RK Pur thanao thangwi khlaikha FIR. Patimungno rwgwi chaitogwi naitugmungo ongkhorjak tabuk RK Pur thanani police. Haino hai khoroksa borokni mangkwthwi Rajakhora Agulini Maharajganj hatio klaijak khe mankha. Paithago fire service ni adongrok phai o mangkwthwino twlangjak GB sakham nogo. Phaisalo Nazrul Kalakshetro o kaisa mega blood donation camp khlaijakha. Jati kwthar muchungwi pandano chwngsoi rwkha pandao manjaknai narwkairok. Pandao manjakha Finance Minister Pranajit Sinha Roy, Montri Sudhangshu Das, Montri Dinku Roy, Montri Shukla Charan Noatia tei MLA Paul Dangsuno khobor. Chowmuhani o drain ni samung humung khlai rwjagwi tongmani thaino berai naikha AMC ni Mayor Emrati Majumdar, manjakha Pura Nigam Commissioner DK Chakma, Smart City Commissioner Police Rina Debbarma kosong. Tabuk koktwma sukrubwi. Phaisalo malkhung parking khlaimani jwngjalno twi Old Motor Stand o malkhung swnairokni bisingo nukjakha tongphlamung. Unsmart sep sapni bisingtwi smart swnamnani thangwi tongo Rajakhor Agulino. Aboni bagwi kwbang wngwi tongkha jwngjal. Rajakhor Agulini jotoni slai kotor jwngjal wngkha malkhung parking khlainani. A malkhung parking khlainani jwngjal wngmani bagwi phaisalo Old Motor Stand amchaio nukjakha tongphlamung. Jolijagwi auto malkhung sonairok sep sap mwthagwi rikha, aboni bagwi jwngjalo kwlainani nangkha tongkosong lukurok. নমস্কার, সর্বপ্রথম আজকে আমরা এখানে যে বিগত আমাদের যে পুরাতন যে স্ট্যান্ড আছে, মোটর স্ট্যান্ড, এবং CM sir, mayor sir এবং আরও আমরা ত্রিপুরা রাজ্যের আরও বিশিষ্ট ব্যক্তিরা, যারা আমরা গুরুজন, সিনিয়র পারসন, যারা শুভচিন্তক ত্রিপুরাবাসীর লিগে, তারা কথা অনুযায়ী আমরা স্ট্যান্ড ভাঙার পরে আমরা এখানে পার্মানেন্ট একটা, মানে, টেম্পোরারিও কইতে পারবেন না, বা এটা টেম্পোরারি পার্মানেন্ট, মানে শুধু পার্মানেন্ট না, টেম্পোরারি পার্মানেন্ট হিসেবে আমরা একটা জায়গা দিছিল। দেওয়ার পরে দুইবার তিনবার তারার সঙ্গে আমরা, মানে, মতবিরোধ হয় জায়গা নিয়ে, সেটা ল্যান্ড নিয়ে। তারা এখন যে কনস্ট্রাকশনটা বর্তমানে দেখতেছেন, এই কনস্ট্রাকশনের যে, মানে, মেইন রোডের থেকে যে ডিস্টেন্সটা, তারা ডিস্টেন্সটা আরও ভেতরে আসলো, তারা যে বাউন্ডারিটা, তারা দুইবার করে বাউন্ডারি টপকাইয়া তারা আরও সামনের দিকে আগাইছে। হ্যাঁ, তারপরে আমরা কিন্তু কন্টিনিউ এখানে আমরা বর্তমানে 8, 9টা, 10টা স্ট্যান্ড আমরা আছে, প্রত্যেকটা স্ট্যান্ডের থেকে আমরা দুইটা করে গাড়ি আমরা রোটেশন করি এখানের মধ্যে। তারপর অনেক সময় দেখা যায় নানান রকম ঝামেলা বা মানে জ্যামে জুমের কারণে ম্যাডামরা একটু দেখে আমরা অসুবিধা করে। আমরা যথেষ্ট চেষ্টা করি 100 অ্যাবভ, তারা সম্মান দিয়ে আমরা ওই ট্রাফিক, অবেদা ট্রাফিক রুলস আমরাও করি, করে ছেড়ে আমরা গাড়িটাতে চালাই। আমরা রুট পারমিটের গাড়ি, আমরা এখানে 8, 9টা স্ট্যান্ডের থেকে আমরা দুইটা করে গাড়ি এখানে ঢুকে। তারা নাকি আজকে পুনরায় নতুন আবদার করতেছে যে আমরা তারা এখানে, তারা যে মেইন গেটটা, এই গেটটা এখানে আগে, এই যে মেইন রোড, আমরা যে রাস্তাতে NH 44 যে রাস্তাটা, এই রাস্তার মেইন রোডের সামনে তারা এখানে গেটটা করবো। আমি যেখানে দাঁড়ায় দেখাইতেছি, এখানে গেটটা করতে চাইতেছে। এখানে তারা যদি গেট করে, এখানে 8টা 9টা স্ট্যান্ডের গাড়ি, দুইটা করে বা একটা করে গাড়িও যদি এখানে থাকে, তো গাড়ি তো অলরেডি মেইন রোডে আইয়া পড়বো। মেইন রোডে আইলে প্রশাসন তরফ থেকে আমরা ডিস্টার্ব করবো, তারা গাড়ি ফাইন করবো। তো আমরা দাদা এইভাবে সব কিছু গাড়ি পেপার, একটা টেম্পু চলে কয় টাকা রুজি করি আজকে বর্তমানে? গ্যাসের কেজি 81 টাকা সামথিং, প্রায় 80 টাকা 53 পয়সা গ্যাসের কেজি। গ্যাসের কেজি। একদিন যদি গাড়ির কাগজ কোনো কারণে ল্যাপস, যদি ট্রাফিকের হাতে পড়ি, স্পট ফাইন আছে বিশাল টাকা। এরপরে না দিতে পারলে আমরা নামে কেস যাইব, কেসে যাইব, আমরা কোর্টে যাইতে হইব, সময় নষ্ট করে। তো আমরা কি মানে ত্রিপুরা রাজ্যে জন্মগ্রহণ করে কি পাপ করছি আমরা? একটা রাস্তা বাইচ্চা নিছি, এখানে মোটামুটি ম্যাক্সিমামই এডুকেটেড ছেলেরা আছে, ন্যূনতম মাধ্যমিক পাশের নিচে কোনো ড্রাইভার নাই, সবাই শিক্ষিত হই। হালের কারণে, পরিবেশের কারণে বাধ্য হয়েছি আমরা আজকে এভাবে সবার সাথে আমরা নানান রকমের ল্যাঙ্গুয়েজ ইউজ করতে হয়। কিছু করার নাই, কারণ আগে তো পরিবার বাঁচাইতে হইব। তো পরিবার বাঁচাইতে গিয়ে আমরা 2 দিন পর পর এখানে আইলে করে তাদের সাথে মিছিল করার পরে কিন্তু আমরা তারা ব্যারিকেডটা দেওয়া হয়েছে। তারা বলছে, "তোমরা থাকো, আমরা সহযোগিতা, আমরা পুরো সহযোগিতা করতেছি তারার জন্য।" এর জন্য শ্রমিকরা, এত শ্রমিকরা অন্য নষ্ট করলো, এটা আমি মনে করি না। তার সরকার তো বহু কষ্ট করে কিন্তু আনছি আমরা। আমরা পরিশ্রম দিচ্ছি, ফ্রিতে আমরা লাঠি বান্ধা হয়েছে, ফ্রিতে লাঠি বান্ধা হয়েছে। এই বামফ্রন্ট সরকার হারাইতে গিয়েছিল, বামফ্রন্ট সরকার হারাইতে গিয়ে ফ্রিতে লাঠি নিচ্ছে, লাঠি নিচ্ছে। তারপরে এই জায়গায় আমরা সরকার চেঞ্জ করছে, আমাদের এই জায়গায় হারাইছে এই বামফ্রন্ট সরকারে। তারা আনছি আমরা থাকার লাগিয়া, এরপর তো তারা আমরা ফাইনাল দেয়। আমরারও মাথা আছে, ব্রেন আছে, অটো চালাই দেখে আমরা কিন্তু মাথাতে তা নাই, কিন্তু আমরা মাথা আছে, আমরা অনেক কিছু করতে পারি। তো আমরা চাই সুস্থভাবে সবাই চলুক, আমরা বাঁচি, সরকার দীর্ঘস্থায়ী হোক। এ সরকার লাইফের লেগে আমরা আছি, আমরা আছি লাইফের লেগে। সরকার আমরা এখন। ভারত মাতা কি জয়, বিজেপি জিন্দাবাদ। আর BMF সংগঠন not politics, non politics. BMF সংগঠন কোনো রাজনীতি করে না, রাজনীতির বাইরে। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Haino hai lama hamya wngmani bai amchaini lukurokni bisingo nukjakha dalbidal jwngjal. Patimung 48 Koromsora Longtrai Valley Dolai Tripura amchaio. Koktwmani bisingtwi sai mankha sal kwdwkma jora romwi Dolai Tripura amchai bisingo khopjak 48 Koromsora Longtrai Valley lama hamya hwnwi. A patimungno rwgwi amchaini lukurokni bisingo nukjakha dalbidal jwngjal. Bai norokni rwngnok khe bo jaga o bo? Chini rwngnok uro ko yang twi lama twi thang nango. O lamani bagwi belai khe bejar cycle bo thangmaya. Hwnkhe himwi thangna hwnkha bai ko amtwi no cycle bai thangkhe bo gari ya phaikhe bo lama hamyani bagwi ekdom osubida wngsukha chwrai rok khonai rok porinani. O lama ekdom lamani bagwi chwng ekdom nangsugo chini. O erka o lamani bagwi bisi jwngjal wngsi o chini Tiprasani bagwi lama kisa rwbaikha hwnkhe belai khe chanai. Onek jora o nok nukhung samung ni jarwi phano o jora kisa late wngkha hwnkhe tara hura doi thangmaya ta o lahar ni bagwi. Abagwi no hospital thangna hwnkha bo chwng o lama twi thangna nango hwnkhe nini ko kulum kwsa twi phainai hor salai sinani onek bejal le lama hamyani bagwi belai khe jwngjal kwrai tongkha ta. Nokni o amchaini tabuk MLA ni mung khai bai? Chini MLA ni mung khai ko chini iko Sombulal Chakma ta. Nini bwkhak twi khlai nokni o jwngjal ni koktwma no tamo sana muchung? Oko bono omono koimung chini MLA sano bo o lama rokno kisa dati dati khe naiwi kisa abo rwnani bagwi tei ko lama rokni bagwi kisa. Obo Cholengta to yang Nutun Bazar thangmani lama bo. Besi family rok ka yang? Oro totally 100, 150 family ni upor tongo. Besi besi romwi norok o lahar ni jwngjalo kwlwk baijak? O lama to prai 5-6 bosor kai thangkha. Chwng election ni swkang rok kwbangma leader rok phai thang nai thang baijak o lama rok. Borok yang twi no camping rok khlai thangjak. Kintu borok o lama no swnamnani hwnwi borok kok rwi thang man phano borok tabuk joto o lama no swnam bo rijak ya. Teibo se lama nosto wngwi thang sio tabuk gari gura se lai manliya. Chwrai khonai thangnani school o thangnani bondo thang manliya yang twi. O lama jwngjal ni bising twi khe norokni tamo tamo jwngjal wngwi mano, norokni agini slai gari bhara rok bwtwi hai khe choli lai tong? Gari bhara le batsiko gari se tabuk lai su le yang twi khe chwng himwi se ma thango tabuk. Himwi rok hwnkhe onekta chwrai rok school o dakti swlabwi maya wngo. Hwnkhe baksa o swkango delivery wngphuru rogo bo borok gari twi maya wngwi maya ono lama twi thangwi kosto malaijak wng twi hai rok. O lahar biyang ni simi borok thangmani lama bo? O lahar oro Cholengta to Nutun Bazar hinwi hinjago. Acha. Birendra Debbarma Para. Abono twiwi kunu MLA, MDC rok bai norok kok rok salaikha? Request khaijak, obo to tei tamo sana nangnai, o jaga to chini elaka o khoroksa MDC khud neta kotor no oro chwng bai baksa tong tongo. Bo phungai khe se obo bini area lama bo nukhe se bo sai man tongo, tei tamo sana nangba. Bureau Report, Chini Khorang. Phaisalo Communist Party ni bwkhaktwi Koilashahar DWS rangnogo kaiba sanmungno twi deputation yapharjakha. Manjakha CPIM Urban Committee Secretary Arunabh Sarkarno khobwi tei kubun adongrok. Asolo kaiba sanmungno twi deputation yapharjakha. Asolo manjakha CPIM ojama Sagar Bhattacharjee, Piyali Chakraborty, Mohilal Dor, Maniklal Roy, Unakoti District Secretary Krishnendu Chaudhary, CPIM State Committee Member Biswarup Goswami, Urban Area Committee Secretary Arunabh Sarkarno khobwi tei kubun adongrok. Committee এবং শহর দক্ষিণাঞ্চল কমিটি যৌথ উদ্যোগে আজকে ডিডাব্লিউএস এর এসডিওর সাথে আমরা মিলিত হয়েছি। এখানের মধ্যে ডেপুটেশন নিয়ে মোট পাঁচ দফা দাবি নিয়ে এসেছি। আমরা লক্ষ্য করতেছি বেশ কিছু দিন যাবৎ জল যেটা সরবরাহ হইতেছে এই অফিস থেকে, সেটা এই ট্রিটমেন্টের ইয়ে থেকে জল সরবরাহ হইতেছে, তার সময়সীমা একদম সামান্য। যে সময়সীমার মধ্যে তারা জল ছাড়তেছে, সকালবেলা দেখা যায় 15 মিনিট, বিকেলবেলা দেখা যায় 10 মিনিট, বা কোনো কোনো দিন আমরা লক্ষ্য করছি যে কোনো দিন জলই ছাড়া হইতেছে না। এই এমতাবস্থা দাঁড়াইয়া সেটা ত্রিপুরা রাজ্য সরকার জল কর হঠাৎ করে একদিন বাড়াইয়া দিল, এখানে হচ্ছে 60 টাকা করে দিল, যেটা মানুষের ক্ষমতার বাইরে গেছে। এই সব কিছু বিষয় নিয়ে সেটা আমরা পাঁচ দফা দাবি নিয়ে, এর সাথে আমরা গুরুত্ব দিছি পুরো এলাকার কুকজার, উত্তর কাচুরঘাট এবং কাজীগাঁও পাড়ার দুইটি ওভারহেড ট্যাঙ্ক নির্মাণ করে পানীয় জল সরবরাহ করতে হবে। আমরা এই দুইটা এলাকারে চিহ্নিত করছি এই কারণেই, এই দুইটা এলাকার জনবসতি অনেক বেশি। এদিকে আমরা এসডিওর সাথে আমরা এটাই আলোচনা করছি, এই দুইটা জায়গাতে আমাদের ওভারহেড ট্যাঙ্ক তৈরি করার জন্য, যাতে এখানে জলের যে সমস্যাটা, এই সমস্যাটা যাতে কমে। আমরা ওনার সাথে আলোচনা করছি যে আমরা সপ্তাহ 10 দিন আমরা লক্ষ্য করব এই জল দেওয়ার সময়সীমা কতটুকু অগ্রগতি ঘটলো। যদি তা না হয়, আমরা বৃহত্তর আন্দোলনের দিকে আমাদের পার্টি নামতে বাধ্য হব কৈলাসহরবাসীর সাথে। Kailashaharni simi Uttom Debni kokthum chini khorang. Haino hai nungjaknai twi kaham sanmungno twiwi lahar kasulaikha Srinathpur Gram Panchayat amchaini lukurok. Patimungno rwgwi nukjakha phla kaphla. Taljugo romwi nungjaknai twi kaham kwrwini bagwi jwngjalo klaijak tongmani a amchaini lukurok. A patimungno rwgwi kuchuk ojamarokno sajakmani yagulo phano mungsa saktharmung naharjakliya hwnwi jolijaklai lahar kasui kharmani phunuklaikha amchaini lukurok. আমরা আজ 9 মাস যাবত জল পাইতাছি না, বুঝছেন নি? এখানে আমরা এসডিও স্যাররে জানানি হইছে, এখানে মেম্বার প্রধান তারারে জানানি হইছে। তারা কইছে, মেম্বার প্রধানরে জানাইলে হইলে কয়, তারা কয় যে কাজ পাইছে, তারে তারা ফোন করে, তা হে আয় না। আজ 9 মাস যাবত আমরা লাইন দেখলে বুঝাইবেন যেন কিরকম অবস্থা লাইন। তারা জলের সমস্যা হইলে কয়, টেকা নাই, এটা নাই, এটা নাই, সরকার তারা ফান্ডে থেকে টেকা দেয় না, এইরকম ইয়ে করে আমরারে। আজকে কি কইমু কোন? এখন এসডিও স্যার আইছে, এখানে দায়িত্বে আছিল আরজান। তে আরজানটা কইছে যে এরকম এরকম, তুমি যেন লাইনটা কাজ করিয়া দাও। আর এরপরে কইছে এই লাইনে প্রেশার কম। কইছে আরেকটা লাইন তুমি টানিয়া আনো। টানিয়া আনার কথা এখানে। তখন হে এখানে না আনিয়া আরেক বাড়ি রাখি দিছে, তার এখানে এদিকে আরেকটা তার ওয়ার্ড আছে। এই ওয়ার্ডের মানুষের জল পাইতো করি, এখানে মিনি টিউবওয়েল তিনটে আছে। এরপরেও এখানে সাপ্লাই লাইন আছে। বড় লাইন দিয়া দিছে, 5 ইঞ্চি পাইপ দিয়া দিছিল। এইটা কমপ্লেন দেওয়া হয়, এটা ক্যান্সেল করিয়া ছোট পাইপ দিয়া দেওয়া হয়েছে। এরপরেও এখানে মানুষের জল পায়, আমরা জল পাই না। আমরা মসজিদের ট্যাঙ্কি অখন পর্যন্ত পুরা মনে জঙ্গারে ধরেছে ট্যাঙ্কির ভিতরে জলটা। কলসির ভিতরে এটা জঙ্গারে ধরেছে। জল দেয় না। তারারে কইলে কয়, আমারে আরো দামক দে, বারবার দামক দে, যেন তুই কমপ্লেন করস কিতা লাগি। আমার লগে একদিন কথা কাটাকাটি হইছে প্রচুর, তার লগে রেকর্ডিং আছে আমার উপর। যেন আমারে দমকা দমকি করছে, মারবার দম ইয়েও দিছে। পরে আমি আটকাইয়া দিয়ে গেলাম, "তুমি এরকম করলে এখানে?" কয়, "তুই কে, আমি তোরে জল দিতাম, তোমরা এখানে জল পারলে তোমরা নিও।" Kailashaharni simi Uttom Debni kokthum chini khorang. Hasteni Degree College o admission no twiwi SFI ni bwkhakni kaisa kokthum panda khlaijakha. Manjakha SFI haste achukphang Pritom Sil, State Secretariat Member Kushik Pathare, Alok Deb, Doctor Sokin Chakraborty akosong. Abo hai kheno Degree College o admission no twi dal bidal koksilsamung rwkha SFI ni adongrok. করে রাজ্যের উচ্চ শিক্ষা ব্যবস্থাগুলির মধ্যে, রাজ্যের সাধারণ ডিগ্রি কলেজগুলির মধ্যে যেরকম দুর্নীতি এবং এই কলেজগুলির মধ্যে পঠন পাঠনের যে সুষ্ঠু পরিবেশ নেই, সেটার সবচেয়ে বিস্তারিত আলোচনা আমাদের রাজ্য সম্পাদক করছেন। বিশেষ করে রামঠাকুর কলেজের যে বিষয়টা, একজন অধ্যাপক 100 ফিকার ওনার নেতৃত্বে কিভাবে বাড়িতে নিয়ে রেখে দেয় এবং টাকার বিনিময়ে ছাত্রদেরকে কিভাবে কলেজের মধ্যে ভর্তি করানো হয়েছে, আমরা যা দেখেছি সংবাদ মাধ্যমে বা সাংবাদিকদের তৎপরতা আমরা যা দেখলাম, প্রায় 7,000 থেকে শুরু করে কোনো কোনো স্টুডেন্ট থেকে 15,000, 20,000 টাকা সংগ্রহ করে নিচ্ছে। কিন্তু যে ফিগারগুলির মধ্যে মানে যে সিল, সেই সিলটা বৈধ কোনো সিল না, অবৈধভাবেই ছাত্রদের ভর্তি করানো হয়েছে। ছাত্ররা যখন অ্যাটেন্ডেন্স দিতে যায় ক্লাস করতে, তখন দেখা যাচ্ছে তাদের নামই নেই, কিন্তু তারা ভর্তি হয়ে গেছে। এই ঘটনা শুধু একজন সহকারী অধ্যাপক সেই ঘটনার সাথে যুক্ত তা না, এটা আমরা যা দেখলাম, আমাদের রাজ্যের কিছু মন্ত্রী এবং এমএলএ তারা কলেজে সরাসরিভাবে 400 ছাত্রকে ভর্তি করানোর জন্য নির্দেশিকা দিয়ে দিচ্ছে, রিকমেন্ডেশন দিয়ে দিচ্ছে যে কীভাবে কলেজের মধ্যে মন্ত্রী বা বিধায়করা কীভাবে এই কাজগুলি করতে পারে। সবটা ঘটনাই অবৈধ ঘটনা। তো এইটাকে সুষ্ঠু তদন্ত করে যারা এই ঘটনার পিছনে পর্দার আড়াল থেকে যারা এটাকে প্রশ্রয় দিয়ে যাচ্ছে বা যে সমস্ত রাঘব বোয়ালরা এই ঘটনার শুধু একজন কলেজের সহকারী অধ্যাপককে মানে এই ঘটনার সামনে এনে তারা পুরো ঘটনাকে ধামাচাপা দেওয়ার চেষ্টা করছে। এবং আমরা যতটুকু জানি, এডি নগর যেটা পুলিশ স্টেশন, ওই পুলিশ স্টেশনে একজন ছাত্র বা তার পরিবার এই বিষয়টা নিয়ে একটা মামলা করেছে। Rajakhor Agulini simi Pranabni kokthum chini khorang. Phasalo hukbarno swkangwi twlangnani bagwi Digalia Panchayat amchaini lukurokno chubachuni yak pholokha Bamutia Panchayat Somitini adongrok. Asalo manjakha Agriculture Director Pheni Bhushan Jamatia, Bamutia Panchayat Somiti Vice Chairman Juton Das no khobwi tei kubun adongrok. অনেক জায়গায় বঞ্জর জমি দেখা যায় বা মানুষ কত জায়গায়। এখন আপনারা কি বিভিন্ন এলাকা ঘুরে দেখছেন, কিরকম দেখছেন ব্যবস্থাপনাগুলো? সবাইকে নমস্কার। আমি প্রথমেই বলছি, এখানে এই বামুটিয়া কৃষি মহকুমার উদ্যোগে আমাদের রাজু রবি দাস কৃষি তত্ত্বাবধায়ক একটা অনুষ্ঠান রেখেছেন, যেখানে আমরা এই পঞ্চায়েত বডির এখানে আছেন মাননীয় ভাইস চেয়ারপারসন জন্টু দাস মহোদয়, deputy director agriculture West এবং sector officer SA সবাই আছেন এবং অন্যান্য প্রধান এই এলাকার। এবং অন্যান্য যারা চাষি এখানে আছেন। আমরা এখানে উপস্থিত হয়েছি, আমাদের সারা ত্রিপুরায় যে পরিমাণ চাষ হয় তার অর্ধেক পরিমাণ ধান। ধান আমাদের প্রধান ফসল এবং তিনটা খণ্ডে হয় এবং আমাদের এই যে আমন খণ্ড সবচেয়ে বড় খণ্ড, যেখানে প্রায় মানে যত ধান চাষ হয়, তিন ফসলি মিলে, তিন সিজন মিলে প্রায় 49% এই আমন খণ্ডে হয়। সুতরাং এই খণ্ডটা খুব গুরুত্বপূর্ণ। তো তার জন্য গভর্নমেন্ট অফ ত্রিপুরা অনেক রূপরেখা নিয়েছেন ধান চাষকে আরও কীভাবে মানে আয় বৃদ্ধি করানো যায় এবং এটা আরও কীভাবে কৃষকের উপকারে আসে, তার জন্য আমরা এই বছর প্রায় 50,000 হেক্টর জায়গায় আমরা হাইব্রিড ধান চাষ, আমরা যেটা প্রায় প্রচলিত যে ধান তার থেকে প্রায় 20 থেকে 25% ফলন বেশি। তো আমরা উদ্যোগ নিয়েছি, গত বছর আমরা 37,000 হেক্টর, এবার আমরা 50,000 নেব। এই রবি, এই যে খরিফ খণ্ডে আমরা যে আমন মেইনটা, আমরা প্রায় 25,000 হেক্টর জমিতে আমরা নিয়েছি। আজকে এখানে আইসিএমপির একটা প্রদর্শনীমূলক চাষ, এখানে কৃষক উপস্থিত রয়েছেন। আমরা এই যে কমিউনিটি ট্রান্সপ্লান্টিং, ধানের চারা রোপণ করা, এটা একটা সাংকেতিক মাত্র, যাতে আমরা ইঙ্গিত দিতে পারি বা এই প্রচার নিতে পারি যে আমরা কৃষকের পাশে আছি এবং ধান চাষ এখন লাভজনক। কারণ এখন আপনারা জানেন, বিগত দিনগুলোতে হতো না, এখন কিন্তু গভর্নমেন্টের তরফ থেকে সহায়ক মূল্যে ধান কেনা হচ্ছে। সুতরাং আগে হাইব্রিড ধান করতে চাইতো না এবং এখনও ভারতবর্ষে প্রায় যত ধান চাষ হয় তার মাত্র 7% এলাকায় হাইব্রিড, কিন্তু ত্রিপুরা রাজ্যে আমরা প্রায় 20% জায়গায় আমরা হাইব্রিড ধানের চাষের আওতায় আনতে পেরেছি। Bureau Report, Chini Khorang. Tinini koktwma aswk jora twino teibo haste hayung tei hakotorni koktwma saimana bagwi chayawi naitongdi Chini Khorang. Khulumkha, ang Manorama. Ang Lipika. Puila khe ang norok jotono koktwma kaisa kaham sanani sep mankha. Bo Akshaya Tritiya o Radha Krishna Jewellery brangni collection deino naithok tre offers bo chini bagwi twiwi phaiha. 23rd April tei 7 May ni bising phaidi chwng jotto o naithok tei chwngsasa haparo habwi nailaiwi Akshaya Tritiya ni rangchak, diamond tei ruphaini jewellery. 100% exchange value mainai, rangjak samo joto purchase no assured gift bo mainai. Phaidi, visit khe phaidi, tre nangni Akshaya Tritiya no naithokthok khe khedi. 400 ni off mannai golden jewellery making charge o tei diamond jewellery making charge o hwnkhe norok mannai 100%. 20% off mainai silver jewellery making charges o, tre gemstone ni MRP off o, hinkhe mega lucky draw o tongo thaitham scooty. Tei kaisa kok, norok oro amazing discount ni logi o low making charge tei assured gift bo mannai nini purchase o. Ang khe aini pick kheha, ta khe nang pho nangni pick khedi. Visit khlaidi Radha Krishna Jewellery ni showroom no. Usha Bazar, Agartala, Dharmanagar, Belonia, Udaipur o. 7 May ni swkang. Hambai. শ্যাম সুন্দর কোম্পানি জুয়েলার্স, শুভ অক্ষয় তৃতীয়া, 22শে এপ্রিল থেকে 3রা মে 2025। আসুন, বেছে নিন আপনার মনের মতন অক্ষয় জৌলুসের প্রতীক। 410 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়, mega lucky draw, তিনটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা, গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, রূপোর মুদ্রা ও রূপোর সামগ্রী, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। যে কোনো দোকান থেকে কেনা হলমার্ক গয়নার পরিবর্তে 100% সোনার মূল্যে নতুন গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, শুভ অক্ষয় তৃতীয়া, 22শে এপ্রিল থেকে 3রা মে 2025। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। Khulumkha, ang Pinaki Debbarma. Tripura hasteni joto lukurokno no Swarna Kamal Jewellers ni bwkhaktwi Rath Yatra ni kha kaham tai khulumung yapharo. Swarna Kamal Jewellers nongni bagwi tubui phaikha Swarna Varsha offer. O offer chengwi rijaknai 23rd June ni simi 12 July jora. Taibo tongo nongni bai koktwma kaham. Abo wngkha norok kwcham rangchakno swlaiwi bo kwtal hallmark gwnang rangchakni manwi twlangnani sepbo tongo. Obo simiya, kotor khwlai diamond ni necklace exhibition bo chengwi rijaknai. Gold ni making charges rok khe tongnai 25% off, tei diamond ni making charges rok khe tongnai 100% off. Amo simiya kho, mega lucky draw tongnai duita scooty, tei lucky draw tongnai 11 ta home appliance. Tei nirok paibrumno sokat bo rijak. Jotono lamsogo Swarna Kamal o phaina bagwi. Tai chini Swarna Kamal ni showroom salbrumno khulukjak tongo. Hambai. Khulumkha, ang Rumi Murasing, hasteni joto kha gwnang lukurokno Buisu tai Goria terno rwgwi kha kaham tai khaphurma yapharo. Norokni bagwi tubui phaikha Swarna Akshay offer. O offer chengwi rwjakkha 22nd April ni simi 3rd May jora. Swarna Kamal Jewellers hasteni joto lukurokni bagwi kaisa koktwma kaham tubui phaikha. Abo wngkha Swarna Kamal Jewellers norokni muchungtwi chajaktwi light weight ni kwbangma rangchakni manwi tubui phaikha. O offer o tongnai 25% off rangchakni making charges o, tei diamond o tongnai 100% off diamond ni making charges o. Teibo tongnai diamond paithani o bumper lucky draw aro tinta diamond ni ring tei diamond ni exhibition bo tongnai. Akshay Tritiya ni bagwi joto lukurokno phaina bagwi kobokjao. Hambai. Hambai. তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে, একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। Glitteria, everyday diamonds for you. Shyam Sundar Company Jewellers. Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই।